기침, 가래 싹 잡아주는 기관지 필수 음식 탑3. 화면을 2번 누르시면 건강이 배달됩니다. 첫째, 배입니다. 배에는 루테올린 성분이 들어있어 염증을 완화하고 기침을 줄이는 데 효과적이에요. 수분 함량도 높아 기관지를 촉촉하게 유지해줍니다. 배즙이나 꿀을 곁들인 배찜은 기관지에 특히 좋아요. 둘째, 생강입니다. 생강에 들어있는 진저롤과 쇼가올 성분은 강력한 항염 작용을 해서 기관지 염증을 완화하고 가래 배출을 돕습니다. 따뜻한 생강차에 꿀이나 레몬을 더하면 기침이 한결 나아질 거예요. 셋째, 도라지입니다. 도라지의 사포닌 성분은 점액 분비를 촉진해 가래를 쉽게 배출하고 염증 완화에 도움이 됩니다. 도라지차나 도라지 무침으로 섭취하면 효과적이에요. 배, 생강, 도라지를 꾸준히 섭취하면 기관지가 튼튼해지고 기침이나 목의 불편함이 줄어들 거예요. 조금 더 자세한 내용은 고정 댓글을 확인하세요.